안녕하십니까. 아름다운 세상 만들기의 아세만 빌드입니다. 이번 시간에는 지하는 1층, 지상으로는 6층 건물이 지어지는 철근 콘크리트 건축물 공사 중에서 지하 외벽 에미콘 타설에 대한 영상을 준비했습니다. 최근 우크라이나 전쟁의 영향으로 인해서 원자재 수급이 부족하고 따라서 레미콘 가격이 또다시 오르고 있는 상황입니다. 다행히 이 현장은 현재까지 레미콘 공급은 큰 차질이 없이 진행되고 있는데요. 앞으로 상황이 어떻게 될지는 장담할 수가 없습니다. 이미 잘 아시다시피 레디 믹시드 콘크리트의 약자로 단어 그대로 미리 배합된 콘크리트라는 뜻입니다. 이 레미콘은 철근 콘크리트 구조체뿐만이 아니라 모든 건축물에 가장 기본적으로 사용이 되는 주 재료 중에 하나입니다. 펌프카를 통해서 타설되는 이 콘크리트는 지하층의 벽체를 형성하게 됩니다. 토류판과 거푸집 사이에 레미콘을 타설하고 있는데요. 112세제곱미터, 흔히들 112루베라고 얘기를 합니다. 철근과 콘크리트는 서로 구조적으로 보완을 해주는 건축 재료인데요. 콘크리트는 압축에 잘 견디는 물성을 가지고 있지만 잡아당기는 힘, 인장력에는 상대적으로 취약합니다. 그래서 철근으로 콘크리트의 인장력을 보완을 해주게 되는 것입니다. 또 하나는 온도나 열에 의해서 변형되는 지수를 나타내는 열 팽창기의 수가 철근과 콘크리트가 거의 일치를 합니다. 그래서 재료 간의 분리가 일어나는 현상을 방지를 할 수 있는 것이죠. 또 하나는 철근이 공기와 만났을 때 산화하거나 부식을 할 수가 있기 때문에 그 부분을 알칼리성 물질인 콘크리트가 보호를 해주게 됩니다. 그래서 철근 콘크리트조, RC조라고 하는 구조물을 선호하는 이유 중에 하나입니다. 이미 진행된 공사의 공정은 최초에는 경계보건측량, 방음벽, 펜스 설치죠. 그 다음에 지질조사, 그리고 터파기. 이 터파기 시에 평판 제하 실험을 하게 되고요. 결국에는 터파기가 흙막이 공사인데 이 현장은 비교적 시공성이 용이한 H파일과 토류판으로 흙막이 공사를 하게 됐습니다. 흙막이의 벽체 공법은 엄지말뚝 공법인데요. 오글을 통해서 천공을 한 부위에 H파일을 심게 됩니다. 그리고 토류판을 끼워 넣고요. 보시는 바와 같이 토공사와 흙막이 가시설 공사가 완료되었습니다. 이제 현장 쪽으로 왔습니다. 철근 사이에 보이는 사람이 펌프카를 운전하는 기사분입니다. 어느 현장이나 동일하지만 레미콘 타설을 할 때 펌프카의 역할이 상당히 중요합니다. 특히 이처럼 면적이 넓은 근린생활시설 같은 경우는 펌프카의 기술력, 운영 능력이 상당히 중요합니다. H형광의 파일과 나무판이 보이시죠? 저게 토류판입니다. 버팀보가 보이고요. 그 아래에 메인 기둥, 기둥에 철근이 보입니다. 수직근은 지하층뿐만이 아니라 지상층까지 연결하기 위해서 수직근은 높게 뽑혀져 있습니다.
보이는 곳은 피트 공간입니다. 이미 버린 콘크리트 그리고 기초바닥 콘크리트를 친 상황인데요. 비트와 함께 마이너스 공간인 엘리베이터실입니다. 엄지말뚝과 보조말뚝, 그러니까 중간말뚝이죠. 그리고 버팀보, 띠장, 토르판, 주형 지지보, 그리고 잭, H형광의 흑마기 보가 보입니다. 펌프카를 통해서 받은 콘크리트를 그 부집 속으로 쏟아붓고 있습니다. 스틸 합벽 지지대에 설치된 안전발판 위를 이동하면서 콘크리트 타설공 2명이 수고를 하고 있습니다. 그 아래에는 진동기 본체를 이동시키고 있는 보조공 1명도 보입니다. 바이브레이터는 본체만의 무게가 10kg 이상이기 때문에 2인 1조로 기본적으로 움직이고 있습니다. 이 바이브레이터 진동기로 진동을 주면 시멘트와 모래, 자갈, 물, 그 외에 여러 혼화제가 섞여 있는 콘크리트가 철근과 점착을 하는데 큰 도움을 주게 됩니다. 그리고 돌출된 이 부분이 도면상의 기둥 일람표에 C1A인데요. 철근에 대해 표기가 되어 있습니다. 메인 바, 메인 후프, 탑 후프, 보텀 후프 등등은 철근 배근 영상에서 자세히 설명을 드리겠습니다. 이제 지하층으로 내려가 보겠습니다. GL 선상의 눈높이, 그러니까 땅의 높이에서 바라보이는 흑마기의 주 버팀보 스트러트 H형광이 보이고요. 중간 말뚝도 보입니다. 철근과 유로폼 등의 자재가 많이 널려 있는데요. 보이는 것이 솔저라고 불리는 스틸 합벽 지지대입니다. 합벽 콘크리트 타설 시에 그 부집이 밀리거나 터짐을 방지하는 지지대입니다. 높이 조절이 가능하고 서포트와 까치발, 발판 브라켓도 보입니다. 그래서 상당히 견고합니다. 현재 레미콘 차량이 16호가 들어왔고요. 잠깐 숨 돌리는 타이밍을 조절하고 있습니다. 지하 바닥층에는 후속 공정을 위한 자재들이 많이 있습니다. 지하층에서도 또 다운이 되는 공간이 피트 공간인데요. 여기에는 기계실, 펌프실, 집수정, 엘리베이터 공간 등이 형성이 됩니다. 엘리베이터실 공간에는 빗물이 고여 있는데 모터를 통해서 외부로 배출해야만 합니다. 여러 자재와 부속품 중에서 파란색의 부품은 면기라고 하는데요. 주로 콘크리트 타설 높이 지정이나 거푸집 사이 틈새 공간을 메워주는 데 사용하기도 합니다. 이렇게 근린생활시설 공사 중에서 지하층 합벽 콘크리트 타설은 이렇게 순조롭게 마쳤습니다.
앞으로 여러 공정, 지나온 공정, 앞으로 진행될 공정에 대해서도 비교적 자세히 설명드릴 수 있도록 노력하겠습니다. 오늘 영상이 도움되셨다면 구독과 알람을 설정해 주시고 느낌과 댓글로 응원해 주시면 감사하겠습니다. 지금까지 아름다운 세상 만들기의 아세만 빌드였습니다. 감사합니다.